నేను డాడీ చెప్పాను, డాడీతో బైక్ మీద బెంగళూరు పోదాం అనుకున్నా. అంటే మా డాడీ నవ్విన ఫస్ట్ నా మీద, నవ్విన జోక్ చేస్తున్నావా అన్నాడు. అంటే అయ్యా ఎందుకు అట్లా అన్నావు అంటే, నువ్వు బండి మీద పోతావా బెంగళూరు, కర్నూలు దాకా కూడా పోరా, మధ్యకి వచ్చేస్తావు, నాకు తెలియదు దాని గురించి. అయితే లేదు నేను పోతా ఫిక్స్ అయినా అని చెప్పిన. ఫస్ట్ టైం నోట్ చేసి అడిగిన అంత దూరం పోతా అని చెప్పి ఇంట్లో నుంచి వెళ్ళడం, అసలు ఇంట్లో నుంచి బయటకే పోవు, అట్లాంటిది అయితే సరే వెళ్ళు అని చెప్పి ఈ గేమే పర్మిషన్. నేను స్టార్టెడ్ మై జర్నీ హోండా ఇది 160 పైన 160cc ఆ బండి? 160cc బండి. నేను స్టార్టెడ్ మై జర్నీ. ఇంకా హెల్మెట్ ఉంటుండే ఎస్ఎంకే, దానికి వైజర్ కూడా లేదు bro ముందు. ఆ వితౌట్ వైజర్ అసలు వైజర్ లేదు, కింద సీట్ కూర్చుంటుండే, దాని మీద టవల్ వేసిన. అంటే నేను ఇంత రెడీ అయినా అంటే మా డాడీ మెంటల్ గా ఫిక్స్ అయిపోయినారు, వీనికి ఎంత ప్యాషన్ ఉంటే ఇంత చేస్తుండో, లైక్ హీ రియల్లీ వాంట్స్ టు గో అని చెప్పేసి డాడీకి అర్థమైపోయింది. అయితే బూట్స్ లేవు అప్పట్లో ఫేమస్ బూట్స్ ఒకటి వుడ్లాండ్. సో వుడ్లాండ్ షూస్ వేసుకొని, గ్లౌస్ కూడా లేవు తెలుసా, టౌట్ గ్లౌజెస్ వేసుకున్నా, రెడీ అయినా, స్టార్ట్ చేసిన బెంగళూరు ట్రిప్. నిజంగా మయ్య చెప్పినట్టు హైదరాబాద్ దాకా ఒక 100 kilometers తర్వాత నాకు అనిపించింది పోగలుగుతానా నేను అని చెప్పేసి. ఇంకా 400 ఉంది బెంగళూరు, సరే వెళ్దామని చెప్పి నిజంగా కర్నూలు పోగానే నా పని అయిపోయింది. వాస్ లిటరలీ కంప్లీట్లీ డౌన్, ఇంకా నా వల్ల కాదు, ముందు పోనీకి ఛాన్స్ లేదు. 250 or 300 ఉంది బ్రో కర్నూలు నుంచి బెంగళూరు, ఇంకా 250 కూడా హైదరాబాద్ ఉంది. ఇప్పుడు నేను వెళ్తే ముందు వెళ్ళాలి, లేకపోతే ఇంకా వెళ్ళాలి, రెండు సేమ్. నాకు అప్పుడు మయ్య మాటలు గుర్తొస్తాయి, నీ వల్ల కాదురా అన్నాడు. నేను పొయ్యి చూపిస్తా చలో.